తిననుకుంటే తమ్ముని తినబెడతాను రారా నీ కోపం వచ్చేనే రామవారా చేసుకున్న భర్త శరణ ఆడతాను చేసుకున్న భర్త వచ్చిండు చేసుకున్న భర్తకి ఎంత మర్యాద చేయాలనే తెలియదా ఏనుగంట బాధ తీసి నీళ్ళ మీద పెట్టి తొక్కుతా నీ 66 గిరక సారి ఒక్కలు కిడకిడ ఇరగాలంటాడమ్మా ఇక ఉండరాదు ఏమిటే అరుణవతి ఇలా తమ్ముడో చెల్లెో అంటాను నీ చెల్లెమన్నా నాకు పుట్టిందా నీ తమ్ముడేమన్నా నాకు పుట్టిందా నీ తమ్ముడేమన్నా నా రక్త బిందు అనుకుంటానవా కోపకరదానా ఎంత మాట అంటే నాకు నీ తమ్ముడు నీ చెల్లె నాకు పుట్టినట్టు వానాను అయ్యా నేను నీ కళ్ళు మోకుదనాదా నేను నీ గాలు మోకుదనాదా నేను కొడుతాను నా ఇంత ఉండదల్ల వేరదా నువ్వు తప్ప బలగమ్మురాదా
నీ బుద్ధి ముందుగా ఉండదా రంక నేర్చిన ఆడది బొంక నేర్పుతుంది అదనపు ఆడిది అందుకుండలో ఉండేదానివి తొలుగుతే కాలుకు ఉండాలి ఇడితే పంచకు ఉండాలి అబ్బా తమ్ముడో తమ్ముడో చెల్లో చెల్లో అంటానేంది చేతులు కాలినాక ఆకులు పట్టుకుంటే ఏమున్నది ఉండరాదులు అన్న జనం ఏ బాయిలన్నా వాడిస్తావు వాను ఏ చెరువులన్నా వాడిస్తావు వాను మూడేడు తాడు దొరకలేదా మూతడు మందు దొరకలేదా ఎవని పిల్లలు ఎవని గండం ఎవని పిల్లలే ఆ పిల్లలు నా ఇంట్లో ఉండదు వాళ్ళ ముఖం నేను చూడా ఒకవేళ ఆ పిల్లలు నా ఇంట్లో ఉంటే నిలబెట్టి నీ తల కొడతా నీ చెల్లె తల కొడతా నీ తమ్ముని ప్రాణం ఇస్తా నీ చెల్లె ప్రాణం ఇస్తా రా నీ కోపమా చరే నేను నీ రాజకచ్చరి కాడికి వచ్చే వరకు ఒకవేళ నీ చెల్లె నీ తమ్ముడు నా ఇంట్లో ఉంటే నిలబెట్టి తల కొట్టి వాళ్ళ ప్రాణం ఇస్తా అన్నాడు కథ వరకు తండ్రి ఆనాడికి చెల్లె 10-11 సంవత్సరాల యుక్త వయసు వచ్చిందమ్మా మేము ఇక్కడుంటే మా అక్కడ ఉండదు మేము చేయబట్టి మాకు సంసారం ఎందుకు ఆగంగా ఉన్నాని ఇక తమ్ముని ఎత్తుకోరి చెల్లె అయ్యో అయ్యయ్యో అక్కడ మాత్రం గాయపడ్డ దెబ్బ తగిలింది ఎగిరి డొక్కదలినప్పుడు ఇప్పటికప్పటికన్నారమ్మ నిద్ర చోటు ఎరగదు ఆకలి రుచి తెరవది తిట్టుకు వరుస తెరవది ప్రేమ కులం ఎరగదన్నారు దెబ్బ ఆయం ఎరగదన్నారు తప్పరాని దెబ్బ ఈడో డొక్క తాగినప్పుడు కార్యం కలికలైంది దొబ్బ నీరైపోయింది కార్యం మళ్ళీ అక్క ప్రాణం పోయేది ఏమెరక చెల్లెకు ఆటాకు వేనక చెల్లైనా చెల్లె కర్ణదేవి కర్ణదేవా తమ్ముని ఎత్తుకొని గా చెల్లె ఇల్లు దారి వడ్డినది కర్ణదేవా ఇంటి ముందుగా చిదల రోజాన రోజు అక్క అయ్యో నా చెల్లె రాలేదు నా తమ్ముడు రాలేదు ఆటవేళ్ళని ఎదురు చూసేది నా అక్క మాత్రం అనగా ఇంటి ముంగడ పొద్దులేని గిద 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 మేడల గురి గజ్జలాలకే అవ్వో అయ్యో పోయే ప్రాణాల మీద ఎర్రెర్రు చూపు చూస్తాం తెలుగు వాళ్ళు పడ్డాయి అయ్యో అక్క రావే అక్క అక్క రావే అక్క అక్కదేవి తమ్ముడు ఎడుతండే అక్క తమ్ముడి గుగ్గు కాదునవా నాకు అన్నం వండినవా నాకు ఆకలి అవుతుంది తక్కువ అన్నం వల్ల పెట్టే తమ్ముడిని ఎత్తుకొని ఉగ్గు తాగి అని అంటాలకు అక్క అన్ని జీవులు వేని ఆత్మ జీవి మీద
ఎర్రెరు దూదు తంటే ఓ అక్క అపగారి బావా పగదలు చేసలే అనరాని మాట మాటలన్నాడు బావో చెల్లెరా మీరు నా ఇంట్లో ఉండద్దట అమ్మా నీ తమ్ముడు నీ చెల్లె మీరు నాకు పుట్టిన వాళ్ళంటే చెల్లె బావన్న మాటలో గుండెల సీపాయే దేవుడు బెంగాటిలే ఇల్లు మనది మనది కాదు చెల్లె ఈ జాగా మనదు మనది కాదు చెల్లె వల్ల భక్తులం ఉండవు చెల్లె మనకు అవధి ఉన్నదా చెల్లె అయ్యది ఉన్నదా అక్కయ్య ఎక్కడ పోతారు అయ్యాని నీ బావగాళ్ళు చెల్లె మొగ్గిందమ్మా బావగారి వాడే అనరాని మాటలు నీ చెల్లె నీ తమ్ము నాకు పుట్టిన చెల్లెలా నేను మళ్ళొచ్చే వరకు నీ చెల్లె నీ తమ్ముడు నా ఇంట్లో ఉన్నట్టు ఏమించే నిలబెట్టి చెల్లె కల కొడతానే బంధబాచరు చెల్లె నేను చచ్చిపోయిన మంచిదే కాని చెల్లెలా నువ్వు బతుకాలే తమ్ముడు బతుకాలే తమ్ముడు బతుకుతే తమ్ముడికి లోకంలో మన అయ్యే పేరు ఉంటదమ్మా అయ్యో అక్కరావే అక్కరాదేవి బావన్న మాటలు వంట కోరి చెల్లెలా తమ్ముడు భూమి మీద బతకాల తమ్ముడిని ఎత్తుకోరి వెళ్ళిపోమన్నవే అక్క నేను ఎవరు ఉండే పడికే బలిగం లేదే బలిగం లేదు తోడ పుట్టినా ఉండే పడికే పెద్దవాళ్ళ ఇల్లు పొన్నా నేను తమ్ముడిని ఎత్తుకొని నేను పోదునా మన దూర అక్క లేకుండా చెల్లెళ్ళు ఉన్నా ఓ చిన్నవరారమి అవ్వలేని పిల్లలవే అవ్వా పాపగారి బావ మమ్మల్ని ఇల్లెల్ల కొట్టిందని నేను చిన్నవాళ్ళ ఇల్లు పొన్నా నేను పోదునాక తల్లికి తమ్ములు లేరే మేనమామలు లేరు ఇల్లా పొన్నా నేను పోదురే అక్కో మీద పడి చెల్లె మీద పడి అక్కెడుతంటే విల కొట్టుకొని అన్ని మాటలు చెప్పి అక్క ప్రాణం పోయిందమ్మా అంటే నా బావ వచ్చిన నా తమ్ముని ఎత్తుకొని చెల్లె అక్క 2 కాళ్ళు వచ్చింది ఇంట్లోకి వెళ్ళి బయటికి వెళ్ళింది చెల్లె అందుకే అంటారు తల్లు నాన్న బాధలు వచ్చిన్నారు బాబాది కట్టడు ఆపద వచ్చినాడా అది కట్టదు 3 పూటలు తిని వేసి వన్నోళ్ళకి ఆదికి రారు బావన్న మాటలకు నచ్చిపోవటను ఆశ కరుణవకమ్మ ఆడ జన్మే పాడు జన్మగాడు ఈ యొక్క పాపి రాజములోన దేశములోన బాధపడే కంటే మోసపడే కంటే పడవిలో పాలాయి పుట్టిందే మేలో జరిగిందే మేలు ఆడ జన్మ పాడు జన్మ
బాధపాడే కంటే గొప్పపాడే కంటే అదిలో పాలాయి పుట్టిందే మేలో నాకు లేక పాయే అమ్మా ననగన్నా నా బంది నాకు లేక పాయే మాకు లేక పాయే ఏ పాయిలా మెంబడ్డ మా బాలాకి రావే మా బాలాకి రావి మెంబడ్డ మాసే మాసే రావి మాసే మాసే రావి అందరికి ఒక రాత ఎందుకు రాయవురా కన్నుల్లా తీసుకపోతావు పిల్ల ఏడిపిస్తావు పిల్ల తీసుకపోతావు తల్లి ఏడిపిస్తావు భర్తను తీసుకపోతావు భార్యను ఏడిపిస్తావు భార్యను తీసుకుపోయి భర్తను ఏడిపిస్తావు రాయ్యా నేను పడలేను ఈ పాడు బాధ తల్లెతను మిందో బ్రహ్మేంద్ర ఇతలేని బ్రహ్మదేవా పాడు రాధా రాసినారా ముందు చూపు ఎరగ రాధా ఏ రాధా రాసినారా నారదరాయంగా కలము వందలేదా కలము వందలేదా నీ మనసు ఒప్పలేదా కనికాగుల పాలి ఎత్తిరా నానా దిక్కుమన్న పతులను మౌలలా ఎత్తినారా కట్టుకున్న పురులైనా గాంధీతున్నాయేవా తమ్ముడా
తీసి కుమ్మరోళ్ళ కాళ్ళ మీదేసింది మా చచ్చిపోయింది మా చచ్చిపోయింది మాకు అమ్మ బలగం లేదు నాయన బలగం లేదు ఒక సిప్ప కడముంది తేడ కట్టిని బ్రతుకుతామన్నది కుమ్మరి బిడ్డ ఎన్ని పుణ్యాలు ఎదుగుడు ఏ పుణ్యవాడు పడను చేయంగా ఎన్ని సిప్ప ఎత్తుకుపోతానని కుమ్మరి వాళ్ళకి వెళ్ళి ఒక సిప్ప ఉన్న ఒక పుట్ట గురికి ఇచ్చిందమ్మా తమ్ముడు ఆ బొడుగురు ఇలా పాలడుకొని తమ్ముడు తాగించుకో సిప్పలాల వాడుకొని నువ్వు తినవే బిడ్డ ఉన్న బొడుగురి ఆ బిడ్డ కళదేవి చేతులు పెట్టి కరుణవ్వా ఏడవకు బిడ్డ వెళ్తే బడవుకే అంత సత్యవంతుడే హరిచంద్ర రాజు పంతమిడిసి మాలవాణి చెంతల కొలువులేడా సట్టమచ్చిన వసుదేవుడే గాడికాలు మొక్కలేదా బిడ్డ ఆనాడు పంచ పాండవులు కౌరవులు దూదవాడి దూదముల ఓడిపోయి అడవి వరణ్యవాసు పాలు కాలేదమ్మా ఓడలే బండ్లైతే బండ్లే ఓడలైతే రాజే కింకరుడైతాడు కింకరుడు రాజైతాడు నాడు మానవుడు నవ్వరాదు లేని రోజు మానవుడు ఏడవరాదు కలివి రేవుడుక సుఖాలు కావడి కొండలు అన్నారు గ్రామానికి దండం పెట్టింది బిడ్డో మేము పుచ్చగలము అరగొరుగు తమ్ముడు ఎడతాడు గంజోసే తల్లులార గంజోసే తల్లులార గంజోసే వయ్యరో గంజోసే తల్లులార అవలేని తల్లుడు అనదా ఉన్నడో అవలేని అమ్మాయాల బాధపడకుర్రి పైసలు లేవని పైసలు వాళ్ళు దిమ్మలు ఉంచుకొని కమ్మలేర్రి
ఒకేడు రెండెన్నోడు మూడెన్నోడు నాలుగేళ్ళ తమ్ముడు ఎన్ను రావా తమ్ముడు రక్తశిల రాజునమ్మా ఆ తమ్ముడిని చెట్టు కింద మరి రాకు దగ్గర వేసి ఆకుల మీద వంద పెట్టండి పసివిళ్ళ తల్లి పక్కన పెట్టుకుని పండుకుంటుందమ్మా ఏ బావ గుట్టిన ఏ పేరు పుట్టిన నా తమ్ముడు పోతరాని గావిడ పోతరాని కన్నా